সাঁঝের বেলায় যমুনার জল আনতে বলে কে সাঁঝের বেলায় যমুনার জল। हेलो फ्रेंड्स, आज के नए वीडियो में आपका स्वागत है। आज मैं आपको बड़े ही खूबसूरत जगह पर लाया हूं जिसका नाम है पिंगला। यहां पर जितनी भी आपको आकृतियां दिखाई देंगी वो सारे इन्होंने अपने हाथों से बनाई है और बड़ी ही खूबसूरत तरीके से इसे अपने हाथों से संवारा है। तो आप जो है कि वीडियो को अंत तक देखिएगा ताकि यहाँ की जितनी भी खूबसूरत चीज़ें हैं वो मैं आपको इस वीडियो में दिखा पाऊँ। साथ ही साथ यहाँ पर ये लोग जो चित्र बनाए हैं उनके ऊपर ये गाना भी अपना खुद का गाए हैं, तो वो भी मैं आपको इस वीडियो में दिखाऊंगा। तो आप वीडियो के लास्ट तक बने रहिएगा और चैनल पर नए हैं तो चैनल को सब्सक्राइब करिएगा और वीडियो अच्छा लगे तो वीडियो को शेयर करिएगा। तो चलिए मैं आपको शुरू करके दिखाता हूँ। यहाँ पर ये जो आकृतियाँ हैं इन पर जो ये राधे कृष्ण की जो आपको दिख रही हैं तो इसके ऊपर उन्होंने अपना खुद का गाना गाया है, तो वो गाना मैं आपको सुनाता हूँ। तो चलिए आप वीडियो में जुड़े रहिए। নমস্কার, আমরা পশ্চিম মেদিনীপুরের পিংলার পটচিত্র শিল্পী। আমরা এখন সবাই মিলে যে গানটি গাইবো এটা রাধা কৃষ্ণের ঝগড়ার পরে ওদের মিলনটা কিভাবে হলো তার। সাঁঝের বেলায় যমুনার জল আনতে বলে কে সাঁঝের বেলায় যমুনার জল আনতে বলে কে সাঁঝের বেলায় যমুনার জল। না জানি কোনি কালায় শনি মনে মুজেছে কদম গাছে উঠে আবার বংশী বাজাইকে সাঁঝের বেলায় যমুনার জল আনতে বলে কে সাঁঝের বেলায় যমুনার জল। চুড়োটি বেঁধেছেন ঠাকুর ময়ূর পঙ্খী দিয়া আরে নানা জাতি ব্রজের মালা চুড়োয়ে বেরিয়া সাঁঝের বেলায় যমুনার জল আনতে বলে কে সাঁঝের বেলায় যমুনার জল। চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা। রুই কাতলা বলি আমি পালকি নয়ে যাব রঙ্গিলা দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা। পুঁটি মাছ বলি আমি বিয়ের খাবান খাবো রঙ্গিলা দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা। ট্যাংরা মাছ বলি আমি কান ফুটিয়ে দেব রঙ্গিলা দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা। কই মাছ বলি আমি দইয়ের ভার দেব রঙ্গিলা দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা। শোল মাছ বলি আমি মিষ্টির ভার দেব রঙ্গিলা দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা। শিঙি মাগুর বলি আমি গান গেয়ে দেব রঙ্গিলা দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা। বোয়াল মাছ বলি আমি সব বেটারে খাবো রঙ্গিলা দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে চলো গো রঙ্গিলা ওই দাঁড়িয়া মাছের বিয়ে দিতে चलो गो रंगीला। जैसा कि आप इस वीडियो में देख पा रहे हैं, देखिए ये जो मासी हैं ये अपने हाथ से इस कला को यहाँ पर प्रस्तुत कर रही हैं और साथ ही साथ मैं आपको यहाँ दिखाने के बाद मैं इनका जो वर्कशॉप है वहाँ पर भी दिखाऊंगा जहाँ पर ये अपने सारे चीज़ों को वहाँ अंदर तक सजाए हैं। तो आप जो है कि वीडियो में रहिएगा ताकि मैं आपको इस चीज़ को कंटिन्यू करके दिखा पाऊँ। ये देखिए बड़ी ही सुंदर तरीके से अपने हाथों से ये इनका वर्कशॉप है जहाँ पर ये बैठकर इस चीज़ों को बनाते हैं और साथ ही साथ ये कहाँ पर ये सारा चीज़ रखते हैं वो भी मैं आपको दिखाऊंगा। ये देखिए सारा चीज़ यहीं पर ही बैठकर वो बनाते हैं। করোনা হলে কি কি করতে হবে, স্যানিটাইজার ইউজ করতে হবে, মাস্ক পরতে হবে। এর উপরেও গান করে। चलिए मैं इनका जो है वर्कशॉप दिखाता हूँ। ये हमें दिखाने के लिए तैयार हो गई हैं। ये कह रही हैं चलिए इनका वर्कशॉप इस घर से के माध्यम से जाकर आगे रखा हुआ है
वो वहाँ पर ही मुझे दिखाएंगी कि उन्होंने क्या क्या चीज़ बनाया है और कैसे बनाया है, वो सारा चीज़ मुझे वहाँ दिखाएंगी। तो चलिए आप वीडियो में लगातार बने रहिए ताकि जिससे आपको मैं सारा चीज़ दिखा पाऊँ और लाइन बाय लाइन आप देख पाएंगे। ये देखिए, ये हम फाइनली वहाँ पर ही पहुँच गए हैं। ये देखिए, यहाँ पर ही इन्होंने जितना भी चीज़ बनाया है उसे यहाँ पर ही रखा है। ये देखिए, एक बच्ची यहाँ पर ही बैठ के रो रही है। देखिए, ये इनके हाथ का कलाकारी देखिए आप। और समय मिले तो आप यहाँ ज़रूर आइए। इनका जो डिटेल्स है वो मैं आपको सब दे दूँगा, तो आप देखकर यहाँ पर ही आइएगा। आप आएंगे तो बड़ा ही आपको अच्छा लगेगा क्योंकि ये बहुत ही खूबसूरत जगह है। और मेन चीज़ है कि यहाँ पर ही जो भी आप देख रहे हैं ये सब इन्होंने अपने हाथों से बनाया है। আনতে বলে কে সাঁঝের বেলায় যমুনার জল, যাক পাছে মোরে গরু বাছুরি গরু করে নেব, আরে তোমার মতো সুন্দরী রাধে কোথায় গেলে পাবো সাঁঝের বেলায় যমুনার জল, আনতে বলে কে সাঁঝের বেলায় যমুনার জল। পরে রমণী দেখে লোভ কেন করো, আরে গলায় কলসি বেঁধে জলে ডুবে মরো সাঁঝের বেলায় যমুনার জল, আনতে বলে কে সাঁঝের বেলায় যমুনার জল। এক কথা দু কথা বলে পাল্টা দুই ঝাড়ে, আরে সত্য করে বল গো রাধে বিষ কত দূরে সাঁঝের বেলায় যমুনার জল, আনতে বলে কে সাঁঝের বেলায় যমুনার জল। নমস্কার, আমার নাম প্রিয়াঙ্কা চিত্রকর। আমি একটি ভাইরাসের গান করে শোনাচ্ছি। সেই গানটা আমি শিখেছি আমার বড় দাদুর কাছে। তার নাম হচ্ছে গুরুপদ চিত্রকর। 2020 সাল কাটে সুখ দুঃখের বাজারে, করোনার খবর এলো আবার নতুন করে। 2020 সাল কাটে সুখ দুঃখের বাজারে, করোনার খবর এলো আবার নতুন করে। শোনো গো বাবু মশাই, শোনো গো দিদি ভাই, শোনো গো বাবু মশাই, শোনো গো দিদি ভাই, আবার সাবধানে চলো গো সবাই, বাবু মশাই সাবধানে চলো গো সবাই, ও দিদি ভাই সাবধানে চলো গো সবাই। 2020 সাল কাটে দুঃখের বাজারে, করোনার খবর এলো আবার নতুন করে। 2020 সাল কাটে দুঃখের বাজারে, করোনার খবর এলো আবার নতুন করে। ICMR থেকে বলছে বারংবার সতর্কতা মেনে চলুন, সবার হবে উপকার। ICMR থেকে বলছে বারংবার সতর্কতা মেনে চলুন, সবার হবে উপকার। কদম গাছে উঠে আবার বংশী বাজাইকে সাঁঝের বেলায় যমুনার জল, আনতে বলে কে সাঁঝের বেলায় যমুনার জল। চুড়োটি বেঁধেছেন ঠাকুর ময়ূর পঙ্খী দিয়া, আরে নানা জাতি ব্রজের মালা চুড়োয় বেরিয়া সাঁঝের বেলায় যমুনার জল, আনতে বলে কে সাঁঝের বেলায় যমুনার জল। নানা জাতি ব্রজের মালা চূড়োতে বকুল, কৃষ্ণের চরণে বাজে সোনার নপুর সাঁঝের বেলায় যমুনার জল, আনতে বলে কে সাঁঝের বেলায় যমুনার জল। জল আনিতে যান গো রাধে ঘমটা টানিয়া, আরে ঠামুকে ঠুমুকে চলে কৃষ্ণ বিনোদিয়া সাঁঝের বেলায় যমুনার জল, আনতে বলে কে সাঁঝের বেলায় যমুনার জল। হস্ত